హైదరాబాద్ శివారు షామీర్పేట్ సమీపంలో భారీ అగ్ని ప్రమాదం చోటు చేసుకుంది. పేట్ బషీరాబాద్ పోలీసుల కథనం ప్రకారం మేడ్చల్ జిల్లా దేవరియాంజాల్లో 108 వాహనాలకు చెందిన ఈఎంఆర్ఐ సంస్థ ప్రధాన కార్యాలయం ఉంది. మరమ్మతులతో మూలకు చేరుకున్న వాహనాలను అక్కడ ఉంచుతారు. ప్రమాదవశాత్తు అగ్ని ప్రమాదం జరగడంతో 60 వాహనాలు దగ్ధమయ్యాయి. ప్రమాదం జరిగిన విషయాన్ని సిబ్బంది వెంటనే గుర్తించకపోవడంతో వాహనాలు కాలి బూడిదయ్యాయి. కేసులో పెడతారా ఫైల్ మీద ఒకసారి రమ్మన్నా సార్ సార్ మాట్లాడుతున్నాను. ఏదో తొందరగా రండి, నేను బయటికి వెళ్ళిపోతాను.